ఓ పాయా పేక పెశాంతు బెగ్గంజనేనా నన్ను సిటీ దాకా అందేనక్క. బారంజనేనా ప్రశాంతు బెచ్చుకో రోజుకు అత్తాక ఈ కరోనా రోగం వాసి కాల్కు తెచ్చి వాటాటు ఆసత్తా సర్దాక సిటీకి అంజివేతాను. ఆ పెశాంతు బెగ్గ అందనద్ది పేరుకెడి గిరుడ్డ ఈ కరోనా రోగం ఇంకా తగ్గిల్లే తగ్గుతా అనుకుంటా నేనే సరదా గిరదా ఓదిల్తాకు లోన్ దేయ్ ನಿಮ್ಮ ಮರೆಯಕೈತನಕ ನಾಟಿ అందరూ డొరికేమినోరు. నన్నకెత్తనది కేంజి తినే పెశాంతు ఒన్ని మీ అయ్యలు కూడా అలకే ದುಡ್ತಿಕಿ ಮಾಸ್ಕ್ ತಿನ್ ತಗಿಲಿ ಸಂಜೋರ್ ಮತ್ತೊಂಡು ದುಡ್ತಿಕಯ್ಯೋ ಮಾಸ್ಕ್ ತಗಿಲಿಸನದ್ದಿ ಮುಟ್ಟೆತ್ಕಿ వాటవలింజొరకెల్ల నిమ్మకి నాలుకే మాస్కులు ఇల్కుండానే ఒడ్డ నేను మాస్క్ వాటుకున్. సరేలే అక్క, ఇచ్చి మాటకి ఎత్తిన్ గిరుడ్డి లోన్ దైతన్లే. ప్రశాంతు నన్ను కెత్తను ముచ్చటి జాగ్రత్త కేంజి అందరికి కెల్లా కరోనా రోగం వత్తుకు 14 రోజుకు లోపలే మందవలింజొరకెల్లా అలకే ఆ రోగం వత్తస్కే బయట ఒడ్డకూడదు ఒడుక్కు వరం కొరంకి పాకి ఎక్కువ అయితే అలకే ఏడికి వత్తుకు నాటి మందని ఆశా వర్కర్ అక్క అంతే కదా మత్తు బిల్ల అయ్యిదనక్క అక్కంకి కబురు వాటవలే వాళ్ళకి ఎడికి వత్తుకు లోని మందకుంట హాస్పిటల్ అతికి దాయవలే దాయకుంట వెరిసి లోను మతుకు పానతికే ప్రమాదం వాళ్ళకి పెళ్ళింకి ఫంక్షన్కి ఇంకి దాయకుంటా తగ్గేసటి లోను మందటి కరోనా సూది మత్తు వాడినారు కదా ఆ సూది మత్తు అందరికి వాటేసుకుంటూ వాళ్ళింజరు అందరికి కెల్ల సరేనే మరి మంతన్నన్న. సరే అక్క, అందరికీ కేతన్ నన్నగిన తుంగితన్.